Hi, hello friends, welcome back to the Prime Content YouTube channel. రెండు తెలుగు రాష్ట్రాల్లో గడిచిన నెలలో వర్షాలు అంతగా లేవు. జూన్ నెలలో కొన్ని జిల్లాల్లో అక్కడక్కడ మాత్రమే వర్షాలు కురిశాయి. ఈసారి వర్షాలు సమృద్ధిగా కురుస్తాయని రైతులు ముందస్తుగానే వ్యవసాయ పనులు మొదలుపెట్టారు. మే నెల చివరి వారంలోనే పత్తి గింజలు నార్లు పోశారు. అయితే ఆ తర్వాత జూన్ నెల వర్షాలు పడకపోవడంతో రైతులు ఆందోళన చెందారు. ఎప్పుడెప్పుడు వర్షాలు పడతాయా అని ఎదురు చూడాల్సిన పరిస్థితి వచ్చింది. అయితే గత 4-5 రోజుల నుండి రెండు తెలుగు రాష్ట్రాల్లో వర్షాలు పడుతున్నాయి. పలు జిల్లాల్లో భారీ వర్షాలు నమోదవుతున్నాయి. ఈ క్రమంలోనే తాజాగా హైదరాబాద్ వాతావరణ శాఖ తెలంగాణ రాష్ట్ర ప్రజలకు గుడ్ న్యూస్ చెప్పింది. రాబోయే 5 రోజుల పాటు రాష్ట్ర వ్యాప్తంగా వర్షాలు పడతాయని తెలిపింది. మొత్తం 15 జిల్లాల్లో ఉరుములు మెరుపులతో కూడిన తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు పడతాయని పేర్కొంది. ఉత్తర తెలంగాణలో భారీ నుంచి అతి భారీ వర్షాలు పడే ఛాన్స్ ఉన్నట్టు వివరించింది. ఇప్పటికే భారీ వర్షాల వల్ల ఉత్తర తెలంగాణలోని గోదావరి పరివాహక ప్రాంతాల్లో పలు ప్రాజెక్టులకు భారీగా వరద నీరు చేరుతున్న విషయం తెలిసిందే. ఇక ఆదిలాబాద్, ములుగు, భద్రాద్రి కొత్తగూడెం, మహబూబాబాద్, కొమరం భీం, ఆసిఫాబాద్, వరంగల్, నాగర్ కర్నూల్, మంచిర్యాల, నిర్మల్, గద్వాల్, కామారెడ్డి, మహబూబ్ నగర్, మెదక్, నిజామాబాద్, జయశంకర్, భూపాల్పల్లి, నారాయణపేట జిల్లాల్లో భారీ వర్షాలు పడే అవకాశం ఉందని అధికారులు తెలిపారు. ఈ జిల్లాల్లో గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులతో పాటు ఉరుములు మెరుపులతో కూడిన వర్షం పడే ఛాన్స్ ఉందని పేర్కొన్నారు. అక్కడక్కడ పిడుగులు పడే ఛాన్స్ ఉందని వివరించారు. భారీ వర్షాల నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరమైతే సురక్షిత ప్రాంతాలకు వెళ్లడానికి సిద్ధంగా ఉండాలని అన్నారు. మరోవైపు కృష్ణా బేసిన్లో భారీ వర్షాలు పడుతున్నాయి. దీంతో ఈ పరివాహక ప్రాంతాల్లోని ప్రాజెక్టులు జలకలను సంతరించుకున్నాయి. ఇప్పటికే కర్ణాటకలోని నారాయణపూర్, తెలంగాణలోని జూరాల ప్రాజెక్టులు నిండటంతో నీటిని దిగువకు వదులుతున్నారు. మరోవైపు శ్రీశైలం ప్రాజెక్టుకు నీళ్లు పరవళ్లు తొక్కుతున్నాయి. ఇప్పటికే 2 విద్యుత్ కేంద్రాల్లో విద్యుత్ ఉత్పత్తి చేసే నీటిని దిగువకు విడిచిపెడుతున్నారు. ఇదే నీటి ఫ్లో కంటిన్యూ అయితే శ్రీశైలం ప్రాజెక్టుకు మరో 1-2 రోజుల్లో డ్యామ్ గేట్లు ఎత్తి నాగార్జున సాగర్కు నీటిని విడుదల చేయనున్నారు. అయితే ఉరుములు, పిడుగుల వర్షం ఉన్న నేపథ్యంలో తెలంగాణ రాష్ట్ర ప్రజలు జాగ్రత్తగా ఉండాలని అధికారులు చెబుతున్నారు. పొలాల వద్ద ఉన్నప్పుడు చెట్ల కింద నిలబడొద్దని సూచిస్తున్నారు. చెట్ల మీద పిడుగులు పడే అవకాశం ఎక్కువగా ఉందని పేర్కొన్నారు. రాబోయే ఈ 2 రోజులు అత్యవసరం అయితే తప్ప పొలాల వద్దకు రైతులు వెళ్లొద్దని అధికారులు హెచ్చరికలు జారీ చేశారు. ఇక ఆంధ్రప్రదేశ్లో కూడా అక్కడక్కడ వర్షాలైతే పడుతూ ఉన్నాయి. ఇక కొన్ని జిల్లాలతో కూడిన చిరుజల్లులు అక్కడక్కడ కురిసే అవకాశం ఉందని వాతావరణ శాఖ ఇప్పటికే సూచించింది. ఓకే ఫ్రెండ్స్, 2 తెలుగు రాష్ట్రాలకి సంబంధించిన లేటెస్ట్ వెదర్ రిపోర్ట్ అయితే ఇది. ఇక ప్రతిరోజు మీరు లేటెస్ట్ వెదర్ రిపోర్ట్ తెలుసుకోవాలి అనుకుంటే ద ప్రైమ్ కంటెంట్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే వీడియోని లైక్ చేయండి. ఈ సమాచారాన్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అందరికీ కూడా షేర్ చేయండి. ఇక నెక్స్ట్ వీడియోలో కలుసుకుందాము.